전기나 기름 없이 당신의 심장박동으로 돌아가는 엔진을 아시나요? 혈광석이 부족했던 바이킹의 시대에 현장에 매달린 저 나무 막대와 면으로 만든 줄은 자연산 스프링으로 발을 밟으면 깎이고 발을 떼면 나무의 탄성이 줄을 다시 감아 올립니다. 반은 깎고 반은 쉬지만 그럼에도 직접 손으로 깎는 것보다 월등한 속도와 효율을 유지할 수 있습니다. 한 단계 더 진화하면 효율은 증가합니다. 발 동력 밴드소입니다. 비밀은 저 육중한 산업혁명 시대의 무쇠바퀴 플라이휠에 있습니다. 우리의 거친 발길질을 부드러운 회전 관성으로 바꿔주는데 한 번 속도가 붙으면 인간의 근력은 거침없는 무한 동력이 되고 추가 인력이 함께하면 그 무엇도 잘라낼 수 있습니다. 전기와 AI, 희소한 자원이 중요한 시대지만 그럼에도 자연과 물리 법칙, 인간의 두뇌와 육체를 이용하는 것이 가장 중요합니다.